ప్రైజ్ ద లార్డ్. మన ప్రభువైన యేసుక్రీస్తు నామంలో మీ అందరికీ నా హృదయపూర్వకమైన వందనాలు. ఈ రోజు దేవుని జీవవాక్యము కొలస్సీలకు రాసిన పత్రిక 1వ అధ్యాయము 17వ వచనము. ఆయనే సమస్తమునకు ఆధారభూతుడు. కొలోషియన్స్ చాప్టర్ 1 వర్స్ 17. He holds all creation together. ప్రియ సహోదరి సహోదరుడా, ప్రభువకు క్రీస్తు యేసే మనకు పరిశుద్ధుడైన దేవుడు. ఆయనే మనకు సృష్టికర్త, మనకు రాజు. ఆయనే మనకు రక్షకుడు, విమోచకుడు. ఆ దేవాది దేవునికే మనం మొక్కాలి. ఆ సర్వశక్తి కలిగిన దేవునికే మనం సాగిలపడాలి, మొర్ర పెట్టాలి, ప్రార్థించాలి. ఎందుకంటే ఆయనే సమస్తమునకు ఆధారభూతుడు. కానీ దేవుని వాక్యం సెలవిస్తుంది, ఒకడు చెట్టు నాటగా వర్షము దాన్ని పెంచెను, ఒకడు పొయ్య కట్టెలకు వాటిని ఉపయోగించును, వాటిలో కొంత తీసుకొని చలి కాచుకొనును, నిప్పు రాజబెట్టి రొట్టె కాల్చుకొనును, దానిలో మిగిలిన భాగముతో ఒక దేవతగానున్న విగ్రహమును చేయించుకొనును, దాని ఎదుట సాగిలపడుచు నమస్కారం చేయుచు, నీవే నా దేవుడవు, నన్ను రక్షించుమని ప్రార్థించును. అయితే చెట్టు మొద్దుకు సాష్టాంగ పడుదునా అని ఎవడునూ ఆలోచించుటలేదు. నిజమైన సృష్టికర్త ఎవరు మనల్ని సృజించినది, మనల్ని మన పాపముల నుండి రక్షించేది ఎవరు అని ఎవడునూ ఆలోచించుటలేదు. మై డియర్ ఫ్రెండ్, జీసస్ is the one and only God in universe. He upholds the entire universe by the word of his power. కాబట్టి ప్రియ సహోదరి సహోదరుడా, నీవు దేవుని కుమారుడవు, దేవుని కుమార్తెవు. మనుష్యుల చమత్కార కల్పనల వల్ల మలచబడిన బంగారునైనను, వెండినైనను, రాతినైనను దేవుళ్ళుగా తలంచవద్దు. వాటి వైపునైనను చూడవద్దు. ప్రభువైన క్రీస్తు యేసే అదృశ్య దేవుని స్వరూపి అయి సర్వ సృష్టికి ఆది సంభూతుడును, ఆధారభూతుడై ఉన్నాడు. ఆయన మాత్రమే మన పాపములను క్షమించి మనలను విమోచించగలడు. ఆయన మాత్రమే మనలను నిత్య జీవ రాజ్యమునకు వారసులుగా చేయగలడు. కాబట్టి ప్రభువైన క్రీస్తు యేసుకు మాత్రమే మనం ప్రార్థించాలి. ఎందుకంటే ఆయనే సమస్తమునకు ఆధారభూతుడై ఉన్నాడు. ప్రార్థన చేసుకుందాం, ఏకీభవించండి. పరిశుద్ధుడు అయిన ప్రభువా, ఈ రోజు మాకిచ్చిన జీవవాక్యమును బట్టి నిన్ను స్తుతిస్తున్నాము. తండ్రి, నీవే సమస్తమును జాగ్రత్తగా పట్టుకొని నడిపిస్తున్నావు. తండ్రి, మీకు కృతజ్ఞతాస్తుతులు. యేసయ్యా, ఈ రోజు జీవవాక్యం వింటున్న ప్రతి ఒక్కరిని, వారి కుటుంబాలని ప్రార్థనలోను వాక్యంలోను ఆశీర్వదించుమని కృపకు ఆధారమైన యేసయ్య నామంలో అడుగుచున్నాము తండ్రి. ఆమెన్. గాడ్ బ్లెస్ యూ.